ตอนบ่ายมื้อนี้ผู้ข้าปาทองคำผสมมาบริเวณวัดบ้านเต่างอย อำเภอเต่างอย นี่คือวัดบ้านเต่างอยเลยพี่น้อง นี่ก็พระธาตุเต่างอย อำเภอเต่างอย วัดนี้จะเป็นวัดเปิดนะ บ่มีประตูปิด ปิดเลยพี่น้อง เป็นวัดท่องเที่ยวว่าง่าย ไผมาก็เข้ามากราบมาไหว้ได้เลยว่าง่าย บ่ต้องมีประตูเปิดเด้ นี่ มีรูปปั้นพญานาคนะ อยู่บริเวณนี้กับทางอันนี้ นี่จะเป็นภาพบรรยากาศอยู่ในวัดวาอารามของบ้านเต่างอยเลย ข้างในเข้าไปก็สิเข้าไปในอันพระธาตุนี่ก็คักนะ มีเขาเจ้าแกะสลักสวยงามนะ อยู่ภายในวัดอันนี้ วัดพระธาตุ วัดเต่างอย บ้านเต่างอยอันนี้ นี่ก็สิมีพระยืนเจินเทินได้ พระสวยงาม พระใหญ่ พระยืนนี่ ตอนบ่ายมื้อนี้ผู้ข้าได้เอาภาพบรรยากาศบริเวณวัดบ้านเต่างอย มาให้เบิ่งมาให้ชมแล้วอันนี้ ก็น่าจะบ่ได้มาเนาะ บ่ได้มาบริเวณในวัดนี่ได้ มื้อนี้ได้มีโอกาสได้มาเอาภาพความสวยงามของพระธาตุบ้านเต่างอย อำเภอเต่างอย มาให้เบิ่งมาให้ชม นี่คือบริเวณวัดวาอารามนั่นแหละ วัดบ้านเต่างอย อำเภอเต่างอยได้ ผู้ข้าทำผสมเลย มาผ่านมาผ่านนี่ มามีธุระเนาะ มามีธุระมาบริเวณทางนี้ละ เลยมาผ่าน ได้มีโอกาสมาถ่ายทำเอาภาพความสวยงามของวัดบ้านเต่างอย มาให้เบิ่งมาชม นี่คือพระธาตุ พระธาตุสวยงามของชาวอำเภอเต่างอย บ้านเต่างอยนะ นี่คือเป็นภาพบรรยากาศอยู่ในวัดเพิ่นเลย วัดบ้านเต่างอยแหละนี่ เดี๋ยวไปไหนก็คักได้วัดเพิ่นนี่ นี่คือวัด อันนี้ก็คือเป็นอะไร เป็นโบสถ์ เป็นโบสถ์นะนี่ นี่คือโบสถ์บ้านเต่างอยนะ โบสถ์เพิ่นโบสถ์ต่ำนะ โบสถ์บ่สูง นี่ก็คือโบสถ์บ้านเต่างอย อำเภอเต่างอยพี่น้อง เดี๋ยวมานี่ก็เห็นพระธาตุได้ นี่ก็คือพระธาตุสวยงามบ้านเต่างอยแหละ นี่คักพระธาตุเพิ่น